와 신난다! 드디어 오늘 엄마가 새로 사주신 이렇게 멋진 장화와 외출 준비하는 날이 되었구나. 빗님이 많이 많이 내리면 정벙정벙 불장고를 치면서 놀 수 있겠지? 정말 신나는 하루가 될 것 같아. 생각만 해도 기분이 정말 좋은걸. 친구들에게도 자랑해야지. 하늘의 반짝이던 애님 오늘은 쉬는 시간 하얗게 굴려가던 구름 오늘은 쉬는 시간 도덕도덕 비오는 날 정벙정벙 신나는 날 자랑장아 신고서 날라랄라 함께 걷는 날 자랑장아 신고서 날라랄라 함께 걷는 날